就8歲，多歡趣，見到狗仔起勢追。爺爺話我吹，兄爹幾句，買包花生卜卜脆。跳下飛機，街邊玩下水。爺爺仲教我講呢一句，有就應該今朝醉。行年18歲，一攬風趣，有名高級徙置區。求其戲派對，撲到去，見到亞烏都請佢。咪個謙虛，幾大葱有水。連隨問下佢幾多歲，後就應該今朝醉。行年28歲，金翡翠，笨臉衣香拖靚女。同埋趙阿翠雙雙對，結果足之娶咗佢。以為歲晚尖堆，點知着聲跟咗路去。無謂問過去，盞心碎，有就應該今朝醉。行年68歲，腰骨都脆啦，阿姐風濕中氣衰。人哋鬥兩句濕碎，我都鼓聲吞咗佢。彈下雙晶，打牌抽下水。回頭望過去，始終嗰句有就應該今朝醉。啦啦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 啦。